অউ জাগা ওটা বিক্রি অইতো। ইটা জাগা, ইটা অইলো, লোকেশন অইলো সেরাগি পেট্রোল পাম্পর ঠিক সামনে পশ্চিম বাজুত। তো সামনে অইলো 30 আত জাগা, আর পিছনে অইলো 60 আত। সামনে সরকারি জাগা ছাড়িয়া লম্বায় অইলো 60 আত, আর এমনে অইলো 30 আত জাগা। অউ দেখতা পাইতরা, ওখান থাকি শুরু করিয়া অউ অতটুকু। তো ইটার আরেকটা পরিচিতি অইলো রাজস্থানী হোটেল যে আমরা আছে, রাজস্থানী হোটেল সেরাগির ইটা পরিচিত হোটেল। অউ রাজস্থানী হোটেলর একদম কিনারো, একদম লাগাইয়া। হয়, হয়। আর সামনে আছে পেট্রোল পাম্প, আপনারা দেখতা পাইতরা পেট্রোল পাম্পর ঠিক সামনে পশ্চিম বাজুত। তো পিছন দিক দি একটু দেখাও, পিছন দিকে ওদিকে গিয়া পাইছে, ওখান থাকি 60 আত জাগা লম্বা, আর সামনের দিকে 30 আত। তো যদি কেউ লওয়ার ইচ্ছা থাকে, লওয়ার ইচ্ছুক থাকইন কেউ, তাইলে নিচে দেওয়া নম্বর আছে, নম্বরে যোগাযোগ করবা। আর যদি আপনে চাইন জাগাটা আইয়া একবার ভিজিট করতা, দেখিয়া যাইতা, তে আপনে যোগাযোগর আগে জাগাটা আইয়া একবার দেখিয়া গিয়া পরে মালিকর লগে আলোচনা করতা পারবা। মালিকর পরিচয়, ঠিকানা সব কিছু আপনে ফোনর মাধ্যমে পাইলিবা, নিচে দেওয়া যে নম্বর থাকবো, ওটা থাকি আপনে জানতা পারবা, যদি কেউ কিনার ইচ্ছা থাকে কেউরর। জাগাটা অইলো একদম পেট্রোল পাম্পর সামনে, সেরাগি পেট্রোল পাম্পর সামনে। আর অউ ইলেকট্রিক খুঁটির অন থাকি শুরু অইবো, ওদিকে লম্বায় আছে 60 আত, আর ও সাইডে দি আছে বাট্টি বাকির আছে 30 আত। অউ আপনারা জাগাটা, ও সাইডে অইলো গি রাজস্থানী হোটেল, আর জাগাটা অউ ওখান, অউ ঘরর ওয়াল থাকি লইয়া ওদিকে, আর লম্বায় 60 আত আছে। আর অউ জাগা।